Hi, 안녕하세요. How are you? Is your cold better? Do you think you got it from the kids? Okay. Do you have a fever? Fever. 그 증상, 감기 증상 보통은 동사 have 많이 쓰죠. 우리가 감기 걸렸어도 I 하고 have a cold. 이때 약간 셀 수 있는 명사로 전체적으로 좀 보는 것 같아요. 감기 하나, 두 개 이렇게 걸린다고 생각하고 이 자리를 이제 증상을 바꿔서 넣으실 수 있는데 뭐 이게 열, fever. 네, 그래서 제가 좀 전에 뭘 의문문으로 do you have a fever? 우리가 열도 사실 딱 생각하면 좀 셀 수 없을 것 같긴 하죠. 근데 그때그때 약간 어떻게 어느 관점에서 받느냐 좀 반영하는 것 같아요. 그래서 do you have a fever? No? 네, 맞아요. I don't have a fever. 기침이 명사로도 쓸 수 있고 동사로도 쓸 수 있는데 이 단어 들어볼게요. 네, 맞아요. cough. 요 첫 번째 예문 보이시나요? he. 네, 맞아요. 여기서 bad란 형용사를 빼면 he's got a cough. 이게 he's got 혹은 he has a cough 같은 말이죠. 그래서 지금 기침하신다고 했으니까 I have a cough 하셔도 괜찮고요. 혹은 I've got 뭐뭐 있어요를 have got으로 표현할 수 있죠. I've got a cough고 거기에 만약 기침이 심하면은 영어에서는 그 명사 앞에 형용사를 좀 많이 넣는 것 같아서 bad cough가 있어요 이렇게 표현을 하네요. 동사로도 근데 쓸 수 있다고 말씀을 드렸으니까 I 하고서 동사 자리에 cough, a lot, 뭐 많이 기침을 해요 이렇게 쓰실 수도 있고요. sore throat. 얘는 뭘까요? sore throat. 요 sore가 약간 그 염증 있을 때 빨갛게 막 이렇게 붓고 막 이런 거 있죠. 요거를 가리키는 형용사인데 throat는 요 목 밖에 있는 neck 이목 말고 안쪽에 아픈 목 있죠. 그 목을 throat라고 하더라고요. 그래서 목 아파요라고 하면 보통 거기가 부어 있고 염증 있으니까 그걸 이제 sore throat. 그래서 얘도 역시 똑같습니다. I have 하면 목 아파요 이 정도 느낌이겠네요. 한번 문장 전체 해볼까? I have a sore throat. 요것도 이렇게 쓰시면 목이 심하게 아파요라고 할 수 있겠죠. So, do you have a sore throat too? Are you having a hard time speaking? 말하는 거 그럼 혹시 힘드신가요?